เอาครับพี่น้องครับเนาะ นี่เป็นแปนงามๆเลยครับ เออ เออ งามเลยครับ ครับ เลยจ้า อีกหน่อหนึ่งครับผม โอ้ยครับ สับแบบโล่งๆเลยเนาะ สาวฝนเนาะ ครับ อ้อมมาข้างพี้มีแต่แหนงามๆครับ ถูกแกง อู้ พี่น้อง แซ่บเลยเด้อ ตอนนี้อยู่กลางกอเลยครับพี่น้อง หน่อไม้ยังหลายคือเก่าเนาะ ช่างเนาะ หลายอยู่ครับ อุ้ย งัดเป็นงัดเลยบาด ระยะสับไกลเติบด้วยครับพี่น้อง ได้แล้วครับ มาถึงหม่องแล้วครับ มาถึงที่แล้ว นี่ครับ ตาที่สามเฮา โอ้ย พี่น้องครับ ตาสี่ ตาห้า ตาห้าได้สอบนี่จ้ะพี่น้อง ก็สิได้อวย พาพี่น้องอวยขึ้นเมือแล้วเนาะ จ้ะ เพราะว่าหน่อไม้เฮาก็ ได้หลายแฮง ได้หลายแล้วครับ ตาที่สี่พุ้นครับ ตาที่ห้าในกระสอบนำสาวฝนพุ้นครับ ไปครับ เดินทางขึ้นเมือเลยครับ หน่อไม้ที่ได้เฮาก็สิไปแบ่งพี่แบ่งน้องเฮากินเนาะ จ้ะ สวัสดีครับผม สวัสดีจ้า สวัสดีในวันที่ 26 สิงหาคม 66 จ้ะพี่น้อง ครับผม มื้อนี้เฮาบ่ได้เข้าป่านะจ้ะช่างเนาะ แม่นครับ จะกลับไปเคลียร์งานให้ลูกค้าเนาะ เพราะว่าเห็ดใหม่ก็เริ่มออกแล้วจ้ะพี่น้อง ถ้าลุ้นนำกันเด้อจ้ะว่ามื้ออื่นนี่สิหมานเห็ดหยังจ้ะ แต่ว่าสาวฝนอุบไว้ก่อนจ้ะ เพราะว่าเฮาก็ฮู้แล้วว่าเห็ดหยังเกิด แต่ว่า แม่นครับ เฮาสิกะฟ้าวกลับมาเคลียร์งานนะจ้ะ แต่ว่าสิพาเข้าป่าหน่อไม้ก่อน ก่อนกลับบ้านจ้ะ ครับผม ไปจ้า ลุ้นนำกันจ้า อ๋อครับพี่น้องครับ มื้อนี้สิพาหมุน น้ำท่วม หมุนป่า ป่ากอไผ่ ป่าหน่อไม้เนาะครับเนาะ น้ำท่วมจ้า ฮะ น้ำท่วม บุ้ยครับพี่น้องครับ คือคักแท้เหรอ สาวฝน โอ้ย ครับ พาหมุนปอกหมุนป่า แต่ว่าเห็ดเปิดใหม่เพิ่นกำลังออกเนาะ สาวฝนเนาะ ยังน้อยอยู่เด้ครับ มื้ออื่นพุ้นเด้อ สิได้ไปเก็บให้พี่น้องเบิ่ง สิได้ส่งข่าวพี่น้องเนาะ สาวฝนเนาะ ว่าแต่เขามาก็พอแล้วเด้อครับพี่น้อง เพราะว่าถืกน้ำท่วมหลายกอแฮงพี่น้อง โอ้ยครับ หน่อแรกก็สุดๆเลยจ้ะ งามแฮงเนาะ เห็นออกมาทางข้างก็พออีกแล้วครับ อู้ หน่องามแฮงเนาะ สาวฝนเนาะ หน่อนี่เนาะ กอนี้ก็งามนะ ครับ กรอบดีแฮงเลยสั่น แม่น สุดยอดเลยครับ หน่อนี้แม่นบ่ ทางในพุ้นบ่ บ่แม่นครับ บ่แม่น โอ้โห ทางในพุ้นครับ ดูเบียดแฮงครับผม เอาได้บ่ หาวิธีเบิ่ง นี่ครับ งามๆเลยครับ สร้างหน่อนี้ เขาก็สิเอา ทางนอกเนาะ ลองขุดเบิ่งทางนอกนะ แข็งบ่ ฮะ ทำการขุดเพื่อสิเอาส่วนที่กรอบที่อ่อนมันนะครับ เห็นบ่ครับ มันขาว ไปต้มแซ่บเลยเด้อจ้ะนี่ ได้ครับ ครับ ส่วนที่กรอบที่หวานมันสิเป็นสีขาวๆเลยครับ นี่ครับ ว้าวครับ หน่อนี่แบบงามเลยครับผม เบ้ยครับ เอา จัดเลยสาวฝน เอ้ยครับ งามแฮงเนาะ จ้ะ สุดยอดเลยครับ เอา อีกบ่ไกลกันครับ หน่อข้างๆครับ ชั่วชั่วเลย ไป สุดยอดแฮงเนาะ โอ้ย พี่น้องครับ หน่อนี่สุดยอดแฮงครับผม สับจากระยะไกลเลยเด้อครับพี่น้อง แล้วก็ใส่แขนล้วงเข้ามาครับ บ่สามารถสิเอาโตเข้ามาได้เลย น้ำหลายเนาะสาวฝนเนาะ จ้ะ นี่เป็นดำๆนี่พี่น้อง แม่น ขอไปมุมไกลๆหน่อยเด้อครับ ครับ มีอีกบ่ โอ้ ครับพี่น้อง ต้องนั่งสับระยะห่างๆแหน่เนาะครับฝนเนาะ น้ำเพิ่นหลายครับ มีหน่อแฮงครับ หน่อน้อยก็หลายได้สั่ง คือว่าสิเบิดบ่เบิดดอกเนาะ ฮะ บ่มีคนมาบ่ พี่น้องเฮาคือสิสับเอาพูดละซ้ำนี่ก็ สอง สาม สี่ ห้าหน่อก็พอแกงแล้วเนาะ จ้ะ เอาครับ สาวฝนทำการขุดลงแล้วครับ สุดยอดเลยครับผม โอ้ย ใส่ครับ ห็นนำบ่น้อ อยู่แคบๆ เลยครับ โอ้ยเยอะจัง ยังอีกบ่ ครับ แดงจึ่งๆ อยู่ครับพี่น้อง อยู่กลางกอ อุ้ย ทางข้างตรงข้ามเพิ่นก็มีอีกเนาะ เพิ่นก็มีอีกจ้ะ เอาตัวใดก่อน เดี๋ยวเอาเพิ่นสิย่างไปเอาทางคุณจ้ะ เอาตัวข้างๆ นี่ก่อนเนาะ โอ้ย พี่น้องครับ ออกมาข้างพี้มีแต่แหนงามๆ ครับ ถูกแกง อู้ พี่น้อง แซ่บอยู่เด้อ สุดยอดนะครับ ตอนนี้สิทำการสับ ได้ปะเนาะ โอ้ เสียมเฮาคมไหมครับมื้อนี้ ขาดปืดขาดปืดเลย น้องครับ หลังจากที่เฮาสับมาสองสามกอนะครับ ตาแรกเฮาก็เริ่มเต็มแล้วครับ ครับพี่น้องครับ แล้วเฮาก็สิทอยไว้เนาะครับเนาะ ทอยไว้ทางขึ้นเมือครับ เพื่อมันสิได้ง่ายต่อการเอาขึ้นเมือเนาะครับ ขอบคุณครับพี่น้อง เบิ่งความพยายามของสาวฝนครับ เฮ็ดหยังล่ะสาวฝน เอาหน่อไม้คือทังคัก แต่ว่าแม่นแหย่ไข่มดแดงมันนี่ โอ้โห คักมาเจ้าเนาะ โอ้ยครับ พูน หน่อไม้เพิ่น สุดยอดแฮงครับ เป็นหน่อที่ อู้ย จักสิว่าจั่งใดครับ ไปครับ ไปเบิ่งนำเพิ่นว่าเพิ่นสิเอาลงมาได้บ่ครับนั่น เอ้า ทังเป็นทังแล้วครับ โอ้ ฝีมือเนาะเจ้าเนาะ ไว้เพิ่นว่า เพิ่น โอ้ย เพิ่น เอา ค้อน ค้อน โอ้ย งามแฮงเนาะ กรอบๆ เลยเนาะ เบิ่งขาวจั๊วเลย อันวางเนื้อเพิ่นอ่อนๆ เนาะ แม่นจ้ะ ตอนนี้อยู่กลางกอเลยครับพี่น้อง หน่อไม้ยังหลายคือเก่าเนาะสังเนาะ หลายอยู่ครับ อุ้ย งัดเป็นงัดเลยบาด ระยะสับไกลเติบเด้อครับพี่น้อง ได้แล้วจ้ะ ได้แล้ววะ โอ้ เงางามอยู่เนาะ สวย สุดยอดแล้วครับมื้อนี้ เบิ่งซะ ฮะ โอ้ สับมันสิขุด แบบมันอ่อนเลยเนาะ จ้ะ ครับ สูงๆ มันครับ หน่อไม้ เห็นนำบ่เนาะ สูงๆ อยู่ในกลางกอเลยครับ ครับ ซูมเข้าไปเบิ่งไกลๆ เบิ่ง เอาได้บ่ล่ะสาวฝน ได้ โอ้ย คันว่าเพิ่นอยากได้นี่เพิ่นคุ้มเอาได้พี่น้อง ขอบคุณครับ โอ้ย งามงามเนาะ ขอบคุณครับ อีกหน่อหนึ่ง หน่อนี่แห้งแต่อยู่ อันนี้ก็เก่าครับ ครับพี่น้อง เอาลงมาจังใดน้อ หน่อนี่ สาวฝน ครับ เดี๋ยวเอาลงมานะครับ เดี๋ยวสิให้พี่น้องเบิ่งว่าเพิ่นหน่อนี่เพิ่นงามส่ำใดครับ จ้ะ เพิ่นเอาถึงแล้วพี่น้อง เอ้า เดี๋ยวเด้อครับเด้อ น้ำมีแต่ขมๆ เด้อจ้ะ แม่นครับ ผมผ่านเข้าไปนี่ มีการเดือบงแน่นอนแล้วครับ นี่ครับ โอ้ ออกมาแล้วครับพี่น้อง งามแฮงจ้า ครับ อีกกอหนึ่ง เข้าไปเบิ่งไกลๆ กันเลยครับ สาวฝนทำการขุดเหรอ อ๋อ งามอยู่เนาะ สาวฝนเนาะ จ้ะ ครับ โอ้ย ตัวบ่ทันใหญ่ก็หลายอยู่เนาะ แม่นจ้ะ ย่านแต่น้ำมาท่วมเพิ่นพี่น้อง แล้วสนุกก็ท่วมเลย ระดับน้ำขึ้น โอ้ เป็นหยัง สูตรใหม่บ่ มันไปได้โตเลย แม่น บางเทื่อมันก็มีการผิดพลาดแน่พี่น้อง เพราะว่าความแม่นของคน แต่ละคนสิบ่คือกันเนาะ สาวฝนเนาะ จ้ะ แต่ว่าช่างนี่แม่นแฮงเด้อครับ แม่นอยู่เนาะ นั่น เห็นบ่ครับพี่น้อง เอาครับ ลุ้นนำกันต่อไปครับผม ครับพี่น้องครับ ขอติดกันเนาะ แม่น ขอไปมุมไกลๆ หน่อยเด้อครับ มันคับมันแคบเนาะ จ้ะ เข้าไปได้ นี่ครับ โอ้ย งาเพิ่นครับ พี่น้องเอ้ย ที่เห็นอยู่นี่มีแต่หนามเด้อครับ หน่อไม้ข้างใน ครับ ฝนมันก็สิยืนห่างๆ ครับ อยู่ทุกเขตครับ อ๋อ มีแต่หน่องามๆ เนาะ สาวฝนเนาะ จ้ะ พอดีเลยจ้ะ ใส่อีกหน่อหนึ่งอยู่ใส่ งามเลยมากเลยพี่น้อง นี่อีกจ้ะ โอ้ย นี่ อยู่แขกเนาะ สาวฝนเนาะ จ้ะ นี่ครับ มีอีกบ่ คุณเด้ เอาข้างในคุณ เอา ซาแต่ว่าจังสิเอาเนาะ แม่น อาจสิบังแหน่เด้อพี่น้องครับ ขออภัยหลายๆ เด้อครับ เพราะว่าเพิ่นเป็นหน่อไม้หนามเนาะ จ้ะ การสิเข้าไปเคลียร์ออกให้มันโล่งๆ ก็ลำบากเติบเด้อครับพี่น้อง นี่ก็สาวฝนก็จะอยู่ระยะไกลเติบเนาะ ถ้าเป็นเสียมด้ามแบบยาวๆ นี่สิ อันนี้เนาะ สาวฝนเนาะ สิคล่องกว่านี้เนาะ จ้ะ ครับ การหาอยู่หากินแบบบ้านๆ เฮาเนาะ เออ จ้ะ จั่งใดก็ขอขอบคุณเด้อครับ พ่อใหญ่แม่ใหญ่ลุงป้าน้าอาที่เข้ามาให้กำลังใจ เข้ามารับชมเนาะ จ้ะ ซอยกดไลค์กดแชร์ ขอบคุณหลายๆ เด้อครับ เป็นกำลังใจให้สาวฝนกับช่างกุ้งสู้ลุยเนาะ แม่น สาวฝนก็ไปซ่อมเบิ่งแล้วจ้ะพี่น้อง เห็ดปวกว่าออกโพนเดียวอีหลี ถ้าลุ้นนำกันนี่ต่อไปว่าสิสอด ครับ ถ้าเบิ่งมื้ออื่นเนาะ ว่าสาวฝนสิลุยเก็บเห็ดหยังให้เบิ่งเนาะ สาวฝนเนาะ จ้ะ แต่ว่ามีแน่นอนแหละครับ มื้ออื่น แม่น อ๋อ มีเห็ดออกมาอยู่จ้ะ ครับ ผมต้องกลับไปเคลียร์งานเนาะครับเนาะ จ้ะ สาวฝนจะออกมาจ้ะบัดนี้ เอาออกมาให้พี่น้องเบิ่งข้างนอกเนาะ จ้ะ ให้ช่างเขาไปเอา โอ้ย สาวฝน เป็นหยังช่าง ว่าเป็นสิหมุนเข้ากอไผ่ครึ่งหนึ่งแล้วนี่ ย้อนเพิ่นยามนี่แหล้วเนาะ ก็เลยอยากเข้ามาเอาเนาะ จ้ะ โอ้ย เอาพี่น้องกองดากกองก้นแล้วเด้อครับ แล้วอีกหน่อหนึ่งได้ช่างนะ หน่อใหญ่ๆ นะ หน่อใหญ่ๆ บ่ เดี๋ยวเด้อ ใจเย็นๆ เด้อ ว้ายจ้ะ งามจ้ะ ครับ แย่หยังล่ะสาวฝน บ่ ว่าจะสิไล่หนู เจ้าคือทางคักแท้ โอ้ย อยู่กลางกอเพิ่นเอาออกมาเบิ่ง โอ้ หน่องามอยู่ครับพี่น้อง ขย้อนเพิ่น อยากได้ยังวะ อยากได้แฮงครับพุ้น โอ้ย น้องครับ พอแล้วครับ หน่ออยู่แจ้งๆ โล่งๆ เลยเนาะ สาวฝนเนาะ จ้ะ เอาไงจ้ะตัวนี้ ให้พี่น้องเบิ่งกันแบบสัดๆ เลยเนาะ สาวฝนเนาะ ได้จ้า โอ้ครับ หน่องามอวยสวยเลยครับผม ครับ กอน้อยๆ เพิ่นก็เกิดเนาะ สาวฝนเนาะ จ้ะ โอ้ย สุดยอดแฮงครับ พุ้นพี่น้องครับ อยู่เลิกๆ พุ้นเป็นไผ่สีทองเลยครับ โอ้ย งามแฮงเนาะ สาวฝนเนาะ จ้ะ เอาออกมาให้พี่น้องเฮาเบิ่ง เบิ่งครับ ผมสิซูมให้เบิ่ง พุ้นครับ โอ้ย งามแฮงเนาะ สาวฝนเนาะ หน่อนี่ออกสีทองๆ อมเขียวเลยครับ พี่เด้อครับ ครับ เอาครับ เป็นอีกหน่อหนึ่งที่เอายากเนาะ สาวฝนเนาะ ความลำบากเนี่ยบ่ต้องห่วงครับ สุดยอดแน่นอนครับ พุ้นครับ อยู่กลางกอพุ้นครับ เพิ่นอดบ่ได้เด้อครับพี่น้องนี่ หน่อใหญ่แฮงครับนั่น ทำการแหวกออกมาแล้วครับพี่น้อง เพื่อสิเอามือสอดเข้าไปดึงออกมานะ สาวฝนเนาะ มีแต่หนามเด้อครับ เห็นบ่ เขี้ยวหนามเขี้ยว อันนี้คมเนาะ สาวฝนเนาะ มา เดี๋ยวช่างสิเอาให้ จ้ะพี่น้อง โอ้ย ทำการเขี่ยออกก็ยังได้ส่ำนี้เนาะ สาวฝนเนาะ ครับ โอ้ย ออกแต่กาบ หน่อใหญ่แฮงจ้ะ โอ้ย มื่นแฮง สาวฝน มื่นเด้อหน่อไม้ หน่อไม้ชนิดนี้เพิ่นสิเป็นแบบมื่นๆ เด้อจ้ะพี่น้อง แม่น มื่นแฮง ครับ แต่ว่าเวลาเฮาสับขันค่าอิหยังเพิ่นเอาลงมาง่ายอยู่ เอ้ย โหดโพดหน่อไม้จ้า หน่อที่สุดยอดที่สุดครับ คือหน่อที่สูงที่สุดเนาะ สาวฝนเนาะ ก็เลยว่าหน่อที่สุดยอดครับพี่น้อง สุดด้ามเสียมเลยครับ นะครับ ให้สาวฝนเคลียร์ลงมานะครับ เห็นครับ โอ้ย ออกยากสิลำบากแน่เด้อครับพี่น้อง เพื่อสิเอาลงมาได้แต่ละหน่อเนาะ จ้ะ นะ ปิดให้เบิ่งเบิ่ง นี่ครับ สี่หน่อ มีแต่หน่องามๆ เลยครับ ครับพี่น้องครับ ในตาที่สองผมก็เลยสิเริ่มเต็มแล้วครับ นี่ครับ โอ้ สาวฝนก็ลุยต่อครับ บางหน่อบางช็อตบางตอนบ่ได้ถ่ายให้พี่น้องเบิ่งเด้อครับ มันเอายากครับผม บางหน่อบางกออาจจะแคบๆ มืดๆ แน่พุ้นครับ อ๋อ ครับพี่น้องครับ เป็นหน่อที่ อีกหน่อหนึ่งที่เอาง่ายอยู่นะสาวฝนเนาะ จ้ะ เอาครับ ใส่กะต่าเลยครับ เดี๋ยวมาสร้าง เต็มแล้วครับผม จ้ะ นี่ครับ เดินทาง เอาไปถ้อยไว้หม่องเก่าเฮาเนาะ จ้ะ เอาพี่น้องครับ ตาที่สองเฮาก็มาฮอดที่หมายแล้วครับ เต็มเป็นที่เรียบร้อยแล้วครับ ทำการเทแล้ว เอ้ย นี่ครับ ตาที่สองเฮาครับ โอ้โห สุดยอดให้พี่น้องครับ ครับ สองหน่ออยู่สั้นๆ สูงๆ ครับ แล้วคนมาทำการสับลงมาครับพี่น้อง อื้อหือ ครับ สูงเติบอยู่เด้อครับ เบิ่งทีละพี่น้อง ด้ามเสียมจนสุดแขนเนาะสาวฝนเนาะ นะครับ เบิ่งผมสิซูมให้เบิ่งอีกหน่อย อยู่ไกลเติบครับพี่น้อง โอ้โห แต่ว่ามันเป็นหน่อที่งามแฮงเนาะ เอาได้บ่ ครับพี่น้อง เอ้ย ครับ เพื่อสิลงมาได้แต่ละหน่อ งัดเป็นงัดเลยสาวฝน ไหวบ่ ไหวบ่ เอาใหม่มาเคลียร์เอา เอาใหม่เนาะ พี่น้องครับ เพิ่นเริ่มโงยลงมาแล้วเนาะ สาวฝนทำการงัดๆ แย่ๆ เนี่ยครับ ใกล้สิสำเร็จแล้วครับ อันดี เอาอีก อีกทีหนึ่ง สอดเข้าไปทางใต้ ทางขึ้น เอ้ย เอ้ย สรุปแล้วยังบ่ทันลงอยู่พี่น้อง ถึงเสียถึงใหญ่ เอา หลีกหน่อยๆ สู้อีกจักหน่อย สู้อีกจักหน่อย เอ้า เอ้า พี่น้อง หล่นลงมาจังใดครับ โอ้ย มาเบิ่งครับ ทำการคอนเนาะ เพื่อสิใส่กะต่าให้มัน สวยงาม สวยงามเนาะ เอาครับ หน่อนี้บ่สูงปานใดเนาะครับ แต่ว่าอยู่หกเนาะ คือสิบ่ยากปานใด โอ้ งามเนาะ โอ้ พี่น้องครับ หน่อตัวพุ้น อยู่สูงเลยครับหน่อนั่น โอ้ย เทื่อหน้านี่ ถ้าผมมานี่ ผมสิหาบันไดบ่ครับพี่น้องมานำ เนาะ สาวฝนเนาะ โอ้ย สาวฝนว่าอยากได้ ซ่างสิเฮ็ดจังใดเนาะ สิเอาให้เพิ่นได้พุ้นครับ อยู่กลางกอสูงบักคักครับ โอ้ย คือสิเอาบ่ได้ดอกพี่น้อง ไปครับ ไปกอใหม่ เฮาก็สิข้ามน้ำครับ ลุยน้ำ ลุยขางคำไปเนาะ สาวฝนเนาะ เพื่อสิไปกอต่อไปครับพี่น้องเอ้ย ฝนตกแฮงน้ำท่วมเบิดเลยครับ พี่น้องครับ ถ่ายนำก็บ่ทันครับ ว่าแต่มาฮอดก็สับเล็งเลยครับพี่น้อง โอ้ย จักแนวใดพุ้นครับ หน่อบักงามหนึ่ง นี่ครับ พี่น้อง โอ้ย เสียงปลาซ่าง เออ ปลาขึ้นขนาดเลยจ้า เอาพี่น้องครับ หน่อนี่เอาง่ายแน่เนาะ สาวฝนเนาะ นี่ครับ โอ้ย งามๆ เลยครับผม ครับ อีกหน่อครับ โอ้ย งามเลยเนาะ หน่อนี้เนาะ มีแต่หน่องามๆ ใส่แบบพอดีเลยเนาะ สาวฝนเนาะ งามเลยก็งามแฮงจ้ะ สงสัยมื้อนี้เอาเมือบ่เบิดดอกเนาะ แม่นจ้ะ ครับ เพิ่นลุยน้ำ หน่อนั้นงามแฮงบ่ สาวฝน คือได้ลุยลงไปเอา ว่ามันสิได้มุดน้ำสับพุ้นบ่ บัดนี้ โอ้โห ดึงเหียแล้วมัน เอาครับ เบิ่งไกลๆ ครับ นี่ครับ เดี๋ยวก็ซ่าง ค่ำๆ มึงเด้อ อ้าว ได้หม่องเหมาะแล้วบ่ ดึกเลยครับฝน โอ้ย ฟังเสียงสับพี่น้อง โอ้ย เห็นปะ มันสิได้มุดน้ำสับ ผมมีแต่ลงน้ำหาปลาเด้อครับ สาวฝนลงน้ำหาหน่อไม้ พออีกบ่ มีอีกบ่ โอ้ย หน่อพุ้นงามแฮงครับพี่น้อง แต่ว่าพี่น้องสิเห็นแบบบ่ชัดเจนเนาะ สาวฝนเนาะ เอาออกมาเบิ่ง ครับ เอ้ย สีม่วง สวยงามแฮงครับผม ครับ สับมาอีกสองสามกอครับ กะต่าที่สามเต็มเลยเด้อครับพี่น้อง สิได้เดินทางเอาไปไว้ ทอยไว้หม่องเก่าเฮาครับ ครับ มาถึงหม่องแล้วครับ มาถึงที่แล้ว นี่ครับ ต่าที่สามเฮา โอ้ย พี่น้อง เอาครับ เทกันเลยครับ นี่ครับ โอ้ย พี่น้องครับ ล่าสุด หิวข้าวบ่บาดนี้ หรือจั่งใด นั่งกินข้าวโพดแล้วพี่น้อง โอ้ย เจ้าเฮ็ดหยังล่ะสาวฝน โอ้ย แล้วครับ มาแต่เช้า มาใหม่หลายแฮง มาแต่เช้าว่า เพิ่นว่ามาแต่เช้าบ่ต้องกินดอกข้าวเช้า เพิ่นว่า ไปสับคราวเดียวก็เมือ เพิ่นว่า เพิ่นเป็นแล้วครับ โอ้ย ครับคุณครับ อยู่เวียดกอไกลๆ พุ่นครับพี่น้อง นี่ครับ เร่งพิษ โอ้ย พี่น้องสิลายตานำเด้นี่ เงินงัดเงินงัดอยู่เนาะสาวฝนเนาะ เอ้ย ครับ งามอยู่ครับเนาะนี่ แบบใหญ่เลยครับ แต่ว่าบ่สูงปานใดเนาะสาวฝนเนาะ แต่ว่างามแฮงครับพุ่น เอ้ย อวบดีด้วยซ้ ำ อวบดีแฮงเนาะ อวบๆ กรอบๆ เลยครับ พุ่นพี่น้องครับ เห็นหน่อไม้แล้วก็อดบ่ได้ครับ หน่องามแฮงครับ อยู่กลางกอ ต้องครับ ทำการเคลียร์ออกจักหน่อยเนาะสาวฝนเนาะ เดี๋ยวเอามีดมานำเนาะ แม่น เพื่อสิเข้าไปสับครับ เบิ่งผมใส่เบิ่งหน่อไม้ตัวนั้นนะ นี่ครับ เป็นสีม่วงเข้มอยู่กลางกอหมดครับ เป็นหน่อใหญ่เด้อครับ ส่ำขาเนาะ หน่อนี่สาวฝนเนาะ นี่ครับ ทำการเคลียร์ออกเรียบร้อยเนาะ หามุมสิสับ เพื่อเอาหน่อไม้ออกมาเนาะสาวฝนเนาะ แต่ออกได้บ่เนาะ หน่อใหญ่แฮงครับพี่น้อง โอ้ยครับ หน่อแบบใหญ่แบบงามเลยครับ แต่ว่าล้อมรอบไปโดยน้ำเนาะ นี่ครับ เคลียร์เพื่อสิเอาออกมา เดี๋ยวเอาออกมาใส่พี่น้องเบิ่งเนาะสาวฝนเนาะ จ้ะ ให้ช่างเอาอีกว่าจ้ะพี่น้อง หน่อใหญ่แฮงเด้อจ้ะนี่ เอ้ย เป็นอดบ่ได้ครับพี่น้อง เอ้ย เอาไปยำเฮ็ดหน่อไม้ส้มนี่สุดยอดเลยเด้อจ้ะ หน่อใหญ่ขนาดนี้ ครับผม ครับ เอ้ย สวยๆ จ้ะ เอาครับพี่น้องครับ เป็นอีกหน่อหนึ่งที่อยู่ข้าง ข้างหยังสาวฝนนี่ เขาเอิ้นหยังครับ ท่งนา ท่งไฮ่ท่งนาครับ เอ้ย เอาละซะ เร่งสูงๆ นะทีละ เออ เดี๋ยวละให้เสียอยู่บ่ กอนี่ เอาหน่อนี่แหม เอ้ย บางเทื่อบางยังต้องเหย่าเพิ่นเนี่ยพี่น้อง เออ งามเนาะ อีกหน่อหนึ่งพี่น้อง สุดยอดแฮงครับ ยังอีกบ่ กอเดียวกันนี่แม่นบ่ ทางใดเนาะ บัดนี้ โอ้ย ครับพี่น้อง นี่ครับ บน บนเข้าไปครับ โอ้ย ครับพี่น้อง สับแล้วครับ สับแล้ว เอ้ย งัด เอ้ย งามบ่สาวฝนหน่อนี่ ออกมาเบิ่ง ครับ เห็นบ่ครับในมือ ครับพี่น้อง กอนี่ เห็นนำสาวฝนบ่ครับ อยู่ทางใต้หน่อหนึ่งครับ เดียวกันเลยนะ แม่นครับ เพิ่นครับ โอ้ย ขออภัยหลายๆ เด้อครับ แนมบ่ค่อยชัดเจนเนาะสาวฝนเนาะ อยู่ทางในแฮง แม่นครับ เพิ่นอยู่ทางในแฮงพี่น้องเอ้ย เพิ่นครับ ช่างก็จักสิมุดเข้าไป ให้พี่น้องได้เห็นใกล้ๆ จังได๋เนาะ ขออภัยหลายๆ เด้อครับ เอาออกมาเบิ่ง โอ้ หน่อนี่เพิ่นเกิดหลายอยู่เนาะ แต่เพิ่นอยู่ในเนาะสาวฝนเนาะ จ้ะ พุ่นครับ ค่อยๆ เคลียร์ออกมาได้บ่ แน่ คือเคลียร์เสียงไว้ แน่ โอ้ยเนาะ เอา ปึ๊บ เอา ออกมา ออกมาเลย สิออกมาเลย ฮึบ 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 ออกมา อีกหน่อยนึง ค่อยๆ ค่อยๆ นั่นละ นิ่งๆ โอ้ ไหลลงไป โอ้ย พี่น้องครับ เอา เดี๋ยวช่างสิไปเอาให้ เดี๋ยวทำการมุดเข้าไปเลยพี่น้อง เอาครับ ออกมาแล้วครับ อีกหน่อหนึ่ง หน่อนี้เอาง่ายเนาะ สาวฝนเนาะ ข้างนอก เอ้ย เสียงหักครับพี่น้อง เอาครับ ลุยน้ำอีกแล้วครับ สาวฝนมื้อนี้ โอ้ หน่อนี้งามแฮงบ่ สาวฝน คุณครับ เดี๋ยวช่างซูมให้เบิ่งใกล้ๆครับ โอ้ย งามบักคักเลยครับพี่น้อง อ๋อ พี่น้องครับ เป็นอีกกอหนึ่งที่หน่องามๆเนาะ จ้ะ หน่อกลางงามๆเนาะ ช่างเนาะ แม่นครับ เอาครับพี่น้องครับ หน่อนี้เป็นแปนงามๆเลยครับ เออ เออ งามเลยครับ ครับ เลยจ้า อีกหน่อหนึ่งครับผม โอ้ยครับ สับแบบโล่งๆเลยเนาะ สาวฝนเนาะ จ้ะ สบายๆเลย เอาครับ หน่อพุ้นแฮงงามครับ โอ้ โอ้ย หน่อไม้นี่ถ้าเฮาสับผิดมุมนี่มันสิสับยากแล้วก็ลำบากเนาะ สาวฝนเนาะ จ้ะ แต่ว่าเว้าถึงสับได้อยู่เนาะ แต่ว่ามันต้องใช้เวลาเนาะ สาวฝนเนาะ ถ้าสับ เอาพี่น้องครับ งามเลยเนาะ สาวฝนเนาะ นี่ครับพี่น้องครับ มื้อนี้ก็ทุลักทุเลเด้อครับพี่น้อง ข้างๆผมก็มีแต่น้ำเต็มเลยครับ แม่นครับ สาวฝนย่างลุยหาหน่อไม้เด้อพี่น้องพี่ ทางไปครับ มีแต่น้ำ น้ำนี่ก็เลิกเติบอยู่ครับ เอาครับพี่น้องครับ เป็นอีกหน่อหนึ่งที่งามเลยเนาะ สาวฝนเนาะ จ้ะ ครับพี่น้อง สุดยอดเลยครับ ครับ อยู่ข้างกันอีกหน่อหนึ่งเนาะ หน่อนั้นแฮงงามพี่น้อง สาวฝนสิเอาจังใด สับได้บ่แต่มุมพี่ ได้ บ่ได้ต้องเปลี่ยนเขาทั้งพุ้นบ่ แม่นบ่ ได้อยู่ครับ เดี๋ยวช่างสิไปเอาให้มุมพุ้นเด้อ ครับพี่น้อง เอ้ย ครับ งามแฮงครับ เคลียร์มา เคลียร์มา เดี๋ยวผมสิหยิบให้สาวฝน ออกมาตรงข้ามกันพี่น้อง นี่ครับ ได้อยู่ นี่ครับ งามแฮง หน่องามแฮงครับ แต่ว่าเอาลำบากเด้อครับพี่น้อง ขอบคุณครับ กอนี่งามอยู่ครับพี่น้อง งามแฮงครับ นี่ครับ งามพี่น้อง แม่น พุ้นครับ อยู่สูงๆพุ้นอีกเด้อครับ แต่ว่าสิเอาได้บ่น้อพี่น้อง ครับ สูงเติบเด้อครับ เป็นตาเอาได้บ่ล่ะสาวฝน เดี๋ยวลองก่อน พุ้นครับ ระยะเฮาสิสับเด้อครับพี่น้อง ไกลเติบครับ สับแล้วเฮาก็ต้องทำการสอดมือเพื่อสิเข้าไปจับไปล้วงออกมาได้เนาะสาวฝนเนาะ ครับ งาม วันนี้เพิ่นก็มีแต่น้ำเนาะ ครับ เพิ่นก็ทำได้ไหมคะ ผมครับ ไหลลงพี้เลยครับผม ไปทางไหนเนี่ย ทางนี้แล้วเนาะ เอา เดี๋ยวจะเอาให้มุมพี้ละ พี่น้องครับ ล่าสุดได้ถอดหมวกแล้วครับ น้ำเกาะครับผม ที่ทำการเอาหน่อไม้นะครับ เอ้ย เอาลำบากอยู่ครับพี่น้อง น้ำหลายนะครับ ครับพี่น้องครับ หน่อบักงามเลยครับ หน่อหนึ่งอยู่ในมุมใกล้ๆนี่ครับ เฮ้ยครับ ออกมาแล้วครับ งามไหมเนาะ หน่อนี้เนาะ จ้ะ นี่ครับ หน่อหนึ่ง เอาได้บ่เนาะพี่น้อง โอ้ ไหลลงมาง่ายเลย ถึงเพิ่นสิเป็นน้ำ แต่ว่ากาบเพิ่นมือหนึ่งเนาะ สาวฝนเนาะ จ้ะ เอาง่ายอยู่จ้ะ ครับ ครับ ทำการคอนเรียบร้อยครับ ครับ อีกหน่อหนึ่งครับ หน่อนี้สีส้มเลยเนาะ สาวฝนเนาะ สีส้มออกจังเลยค่ะ สีส้มอมเหลืองๆครับ แต่ว่า เห ลือง ทางข้างเพิ่นสิออกน้ำตาลเนาะ จ้ะ พี่ครับ เป็นหน่อหนึ่งที่งามแฮงเนาะ จ้ะ นี่ครับ อีกหน่อหนึ่งครับ นี่ เดี๋ยวหน่อคือดังทรงคือแข็ง จัก นี่ครับ โอ้ ดึงบ่ออกก็ซั่น อยู่เป็นแปนเลยครับผม กินแบบง่ายๆ เนาะ หน่อนี่เนาะ จ้ะ นี่ครับ เอ้ย ขาวจั๊วเลยครับ ก้นเพิ่น น้องครับ หน่อไม้สไลด์โค้งครับผม เคยเห็นบ่ครับ ก็สิว่าจังซั่นเด้อครับ เบิ่งให้พี่น้องเพิ่นเบิ่งแหน่ซะพุ่น เบิ่งซ่างสิซูมให้เบิ่ง มันคาหนามมันงอขึ้นไปเลยเนาะ นี่ครับ เพิ่นคาหนามเพิ่น เพิ่นก็เลยงอโตขึ้นไปเพื่อสิ อันนี้ ขึ้นไป หาทางขึ้นต่อไปครับ เอาเลยเนาะ เอาเลยครับผม เอ้ยครับ นี่ครับ นี่ครับ หน่อนี่เอายากบ่สาวฝน ครับ หยังน้อ อึบ ฮึบ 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 โอ้ย ไกลแล้วครับ ลงมาอีกจักหน่อย อีกหน่อยหนึ่ง เอ้ย ดึงอีกหน่อยหนึ่ง อีกนิดเดียว เอ้ย ครับ หน่องามๆ เอาครับ โอ้ย หน่องามนี่เนาะ พอดีเลยเนาะ หลายคือเก่าเด้อจ้ะหน่อไม้ โอ้ ครับพี่น้องครับ สิหมานสองเด้งอยู่บ่มื้อนี้ บ่แม่นสิได้พอแกงอยู่ครับ ย่างมาฮอด อยู่ในป่าไผ่ ป่าไม้ไผ่ มีเห็ดเกิดครับพี่น้อง พี่ครับ เอาพี่น้องครับ หมานแล้วบ่เนาะ เห็ดตัวเดียวเนาะ แม่น มาป่าหน่อไม้ก็พ้อเห็ดครับพี่น้องครับ พี่ครับ โอ้ย ลองเก็บเบิ่งเนาะบ่ สิได้พอแกงบ่เนาะสาวฝนเนาะ จ้ะ หลายอยู่ โอ้ย ครับพี่น้องครับ โอ้ย ทางหน้าก็มีอีกครับ ไปครับ ไปเบิ่งไกลๆ นำกันครับ นี่ครับ บ่ได้เอามีดมาเนาะสาวฝนเนาะ ค่อยไปปาดตีนทีหลังเนาะ โอ้ย แข็งดี ครับ ขนาดน้ำท่วมไม่จ้ะ ครับ ขนาดน้ำท่วมไม่จ้ะพี่น้อง ยังออก พี่ครับ อีกสองดอกครับ ครับ นี่ครับ ครับ หยับมาอีกบ่ไกลพี่น้อง นี่แต่กำลังจูม แม่นครับ เดี๋ยวรอดินเพิ่นแห้งเนาะ เฮาสิกลับมาเบิ่งอีกเนาะสาวฝนเนาะ จ้ะ ป่าไผ่เด้อครับ แต่ว่าเห็ดเกิดเนาะ นี่กกยางนาจ้ะ ก็เลยเกิด ครับ พี่น้อง แข็งดีแฮงจ้ะ ครับ อีกดอกหนึ่งครับ โอ้ย ว่ามันสิได้แกงหน่อยอยู่บ่ ได้อยู่จ้ะ ครับ จี่หน่อย ใช่ไหม จี่หน่อยหลายแฮงเนาะ จ้ะ อีกดอกหนึ่งครับ สอง มันเรื่อยๆ จ้ะ เอาพี่น้องครับ ตาสี่ตาห้า ตาหายได้สอบนี่จ้ะพี่น้อง ก็สิได้อวย พาพี่น้องอวยขึ้นเมือแล้วเนาะ จ้ะ เพราะว่าหน่อไม้เฮาก็ ได้หลายแฮง ได้หลายแล้วครับ ตาที่สี่พุ้นครับ ตาที่ห้าในกระสอบนำสาวฝนพุ้นครับ ไปครับ เดินทางขึ้นเมือเลยครับ หน่อไม้ที่ได้เฮาก็สิไปแบ่งพี่แบ่งน้องเฮากินเนาะ จ้ะ เพราะว่าหน่อไม้ก็เหลือหลายอยู่เนาะสาวฝนเนาะ แต่ว่าเอาส่ำนี้แล้วครับ ไปบ่ไหวแล้วครับผม เอาเทื่อละสี่ห้าตา เนาะ ตาห้ากระบุงนะจ๊ะ โอ้ยครับ กระบุงจ้ะ บ่แม่น แม่นครับ ตาหน่อย ไปครับไป เฮาก็มาฮอดอันนี้แล้วเนาะสาวฝนเนาะ ที่เฮาถอยไว้เด้อครับ ก็มาทำการคอนเนาะสาวฝนเนาะ คอนเรียงจ้ะ เรียงใส่กระตาครับ เพื่อสิเอากลับบ้านเนาะ จ้ะ ขึ้นไปรถจ้ะพี่น้อง แม่น หน่อไม้อยู่ น้ำก็ท่วมจ้ะปีนี้ ครับ รอบนี้ หน่อไม้อยู่นี่ก็รวมเบิดก็ห้ากระตาเนาะสาวฝนเนาะ จ้ะ ห้ากระตาห้ากระบุงเด้อครับ หมานสุดยอดนะครับมื้อนี้ จ้า สาวฝนสิพาพี่พาน้องมาสรุปยอดหน่อไม้นำช่างกุ้งจ้ะพี่น้อง เต็มเลยครับมื้อนี้ หมานอลังการคือเก่าเนาะช่างเนาะ แม่นครับ หน่อไม้ยังออกหลายคือเก่าจ้ะ เฮาก็เข้ามาเข้าโซนที่เฮามาก่อนหน้ามื้อ ว่านมื้อก่อนนี่เนาะ แม่นครับ เขาคนละโซนที่มาเอามื้อนั้นจ้ะ ก็ยังใหญ่ให้ได้สับหลายค่ะพี่น้อง อลังการคือเก่าจ้ะ มื้ออื่นก็ถามมาลุ้นนำกันว่าสาวฝนสิได้สิหมานเห็ดหยังเนาะจ้ะพี่น้อง มื้อนี้ก็เบิ่งหน่อไม้ไปก่อนจ้า จ้า ชื่นชอบคลิปนี้ขอฝากกดไลค์ กดแชร์ กดติดตามชีวิตเห็ดให้เด้อจ้า กดกระดิ่งแจ้งเตือนไว้นำจ้ะพี่น้อง ถ้าลุ้นในคลิปต่อไปว่าสาวฝนสิได้สิหมานเห็ดอีหยังให้พี่น้องเบิ่งจ้า สำหรับคลิปมื้อนี้ขอตัวกลับบ้านก่อนจ้า สวัสดีจ้า ครับ